자, 야구가 있는 점심 브런치. 안녕하세요. 저는 진행을 맡은 도상현 기자입니다. 자, 오늘은 오랜만에 우리 안치홍 의원님 나오셨습니다. 안녕하십니까? 아니, 또 방송 카메라 들어가니까 또 이제, 싱글벙글 또 해주셨네. 아니, 10초 전까지, 왜. 그래요, 그래요. 인사해야지. 그래요, 인사 또 드립니다. 반갑습니다. 10초 전까지 위원님 제 어깨에 머리를 이렇게 기대고, 오랜만에 또 힘들다, 상현아, 이러셨는데, 또 방송 또 들어가고, 또 카메라 켜니까, 또 이렇게 팬 여러분들과 또 소통의 시간, 얼마나 또 즐겁습니까? 오랜만에. 이창규가 지켜보잖아. 아유, 진짜. 열심히 해야죠, 또. 아유, 그렇습니다. 진짜. 자, 어쨌든, 저희가 뭐 지금 시작하기에 앞서서 제가 먼저 좀 안내 말씀을 좀 드려야 될 것 같아요. 제가 다음 주에 저 휴가를 가가지고 언제 오냐면 제가 6일, 그 다음에 9일, 그 다음에 13일 이렇게 이제 세 차례 방송을 이제 비우고 16일 날 제가 돌아올 예정인데요. 왜 그러냐면 제가 이제 좀 휴가를 좀 가려고 합니다. 이제 제가 원래 소속이 법인 소속이잖아요. 거기도 지금 휴가고 이제 그래가지고 이 브런치 때문에 이거 휴가를 못 가면 안 되지 않느냐. 제가 진짜 바닥에 누워가지고 땡깡을 부렸어요. 땡깡을 부렸더니 또 저희 PD님께서 그래 몇 년 만에 가는 건데 갔다 와라. 또 이렇게 대승적으로 또 이제 허락을 해주셔가지고 저도 이제 갔다 오게 또 됐습니다. 휴가를 좀. 네. 아니 대체자가 없다고 하더니 또 저 없는 동안 또 이렇게 하는 건가? 있어. 없긴 왜 없어. 그래. 뭐 대체자 인구가 5천만이 넘는데 지금 말도 안 되는 얘기야. 빠진 자리에는 또 같이 너무 올 수 있어요. 그런 얘기 이게가 생각보면 완전 지금 이거 속물이야. 왜요? 그런 걸 믿으면 어떡해. 저 순수해가지고 저 순진해가지고 절대 믿지 마. 절대 믿지 마. 알겠습니다. 네. 그럼 그때 방송 안 하나요? 하셨는데, 방송합니다. 방송하는데, 또 어떤 분이 또 제 자리를 메워서 또 이제, 3회, 또 3차례 또 방송을 또 이어주실지, 또 많은 분들 또 기대를 해 주셨으면 좋겠습니다. 그럼 대타로 도기자님 대신 누가 나오시나요? 안민영님께서도 또 질문을 하셨는데, 기대 많이 해 주셨으면 좋겠습니다. 또, 위원님 안녕하세요. 네이버에서 또 유튜브로 넘어왔다고 또 이렇게 인사를 반갑습니다. 해주시는 분도 또 네. 계시네요. 네. 반갑습니다. 싫다고 깜빡거리네요 하셨는데 이 화면이 잠깐 깜빡거렸는데 또 지금은 이제 괜찮을 것 같습니다. 고맙습니다. 지금 뭐 LLLK님께서도 또 어서 오시고요. 위원님은 선수 때나 해설위원으로 스프링 캠프 가실 때 속옷 두둑히 챙기시는 편인가요 하셨는데 방금 전에 그 얘기했거든요 저희. 아니요. 그 두둑히 챙기지는 않아요. 네. 한 3장 정도? 양말도 한 3개 이 정도? 왜냐면 뭐 그날 이제 훈련을 하고 나서 이제 그 빨래를 내면 네. 다음 날 저녁이면 돌아오니까 다시. 그래서 뭐 굳이 만약에 그렇게 옷을 많이 필요는 가져갈 없구나. 필요가 없죠. 그 옛날에 처음 멋 모를 때는 네. 뭐 김치, 김 이런 거 엄청 싸갔지. 알고 봤더니 갔더니만 거기에 몇 박스씩 사다 놨어. 이미. 그러니까 선수들도 이제 찾으니까. 그러니까 한식을 물론 이제 거기서도 한식을 좀 제공을 해주기는 하는데 네네네. 우리가 먹는 그 대한민국에서의 그 한식 맛하고는 재료에서 좀 차이가 있다고 조금 그러니까. 다르다고 하더라고요. 그거는 그래도 네. 좀 그렇지. 그래서 결국은 찾는 게 고추장, 김치. 이거는 필수입니다. 필수. 그러게. 네. 컵라면은 두둑히 챙기시겠군요. 또 이런 말씀해 주셨는데 컵라면도 거기서 팔지 않아요? 컵라면도 그래서 두둑히 챙겨 갔는데 네. 가니까 거기 라면 종류별로 박스로 사다 놨어. 브루스타하고 이거 다 해놨어. 야 진짜 다 준비가 철저하게 그렇게 돼서 돼 다 돼 있구나. 있어, 다. 야구단 역시 이제 선수들을 위해서. 그래서 이제 프런트들이 뭐 선발대에서 미리 이제 뭐 일주일 열흘 정도 가서 맞아요. 그런 것들 이제 세팅하고 또 구장에 또 그 뭐 하자보수 뭐 이런 것들도 미리 확인해서 고칠 때 고쳐놓고 특히 이제 뭐 물 같은 거나 이런 것들 선수들이 이제 먹는 것들은 미리 이제 대형마트 가서 이제 사서 준비를 하는구나. 세팅해 놓고 그렇게 해서 이제 도착하면은 대부분 다음날 바로 이제 훈련을 시작을 해야 되니까 그렇죠. 그래서 미리 그게 세팅이 다 돼 선수들은 진짜 운동만 할 수 있게 그렇게 환경을 또 마련을 해주는군요. 그렇죠. 네. 그렇습니다. 뭐 구단들마다 캠프지가 다들 다르지만 네. 시내 중심에 있는 그 캠프지는 잘 없어요. 그렇죠. 다 외곽에 빠져 있어. 그래서 뭐 쇼핑을 한다든지 뭐 장을 본다든지 뭔가 외출을 하기 위해서는 차량이 없으면 외출을 할 수 없을 정도 또 타고 이렇게 나가야 되는구나. 위치에 있다 보니까 결국은 선수들이 하는 게 뭐 운동 끝나고 숙소 돌아와서 옛날에 제가 선수할 때만 해도 네. 그걸 많이 했지. 플레이스테이션. 비디오 게임. 그거 모여가지고 그 위닝 위닝 11. 그거 모여가지고 그걸로만 내기하고 뭐 피자 내기, 햄버거 내기 뭐 막. 그렇구나. 그런 거 하고 요즘은 애들이 그냥
개인이 챙겨와가지고 혼자 막 이거 쓰고 막 방에서 막 이거 하더라고. 그래요. 요즘 이제 좀 시대가 바뀌어가지고 그러고 있어요. 아 그렇습니다. 또 옛날 얘기 또 한번 해주셨고 지금 이 방송 시작하고 처음 휴가시죠? 올해는 우승관기진님께서 말씀하셨는데 그렇습니다. 맞습니다. 안의원님이 용돈 주시냐고요? 그런 얘기 없으시던데요? 용돈 안 주세요? 줘야지 그럼. 아 왜 또 뭘 또 용돈을 줘? 줘야지. 아 그래요? 아, 알겠습니다. 아유 또 뭘 줘요? 주지 마세요. 현금은 잘 없어. 요즘 누가 현금을 아 이게 또 뭔 저거야? 웬 저거래? 웬 호사래? 아 이게 무슨 일이래? 자 10,000원. 10,000원? 아 10,000원이 어디야? 감사합니다 의원님. 아니 현금을 잘 안 갖고 다니니까. 10,000원이 어디야? 올해는 우승가기님도 가기지님 덕분에 또 10,000원이라도 또 받았습니다. 아, 의원님 잘 쓰겠습니다. 감사합니다. 커피 한 잔 사 먹어. 네, 커피 한 잔 또 사 먹겠습니다. 야, 저는 기대도 안 했는데 또 이렇게 주시니까 아, 이거 감동이 있네요. 그래도 감사합니다. 뭐, 잘 쓰겠습니다. 근데 이제 물가가 많이 올라서 이거 갖고 저 뭐냐 커피 저기 우리가 즐겨 가는 거기선 세 잔 먹을 수 있어. 뒤로 다방. 거기는 좀 여러 번 먹지. 네, 그렇습니다. 아유, 진짜 감사드립니다. 네. 어쨌든 저희가 오늘도 왜요 갑자기? 화투는 반입되냐고? 아, 이거 얘기해줘도 돼요? 얘기해도 돼요? 뭐? 이 화투 반입되냐는 거. 그게 이제 대부분 다 이제 가서 할 게 없으니까. 가져오긴 가져오는구나. 가서 팔기도 해요. 한인마트 이런 데 가면은 막 슈퍼 같은 데 뭐 있겠죠? 한인마트 이런 데 가면 다 있어. 그래서 뭐 윷놀이도 거기서 사가지고 뭐 윷놀이도 하고 이거 뭐라 그러냐? 다트? 다트. 예, 맞아요. 이것도 사가지고 다 그게 무슨 뭐 쉬는 날 점심값 아니면 그런 식으로 대부분 이제 내기가 마트가 머니까 네. 장 봐오기 대신 목록 적어주고 이렇게 하고 귀찮으니까 뭐 이런 거 내기 뭐 이런 다 그런 그러니까 다 소소한 재미네요 사실은. 다 그래요 보면은. 그러니까 이게 운동만 하는 이제 환경이다 보니까 아무래도 선수들도 이게 또 보통 긴 게 아니잖아요 스프링 캠프가. 그래서 좀 소일거리 또 이제 소소한 재미 이런 식으로 또 생각을 해주시면 또 될 것 같습니다. 감동 있는 맛의 커피겠네요. 아로하님 말씀하셨는데 제가 요거는 또 좋은 커피 사가지고 또 맛있게 또 먹도록 하겠습니다. 숙소에서 다들 뭐 하냐고 선수들 요것도 또 궁금해하실 것 같아요. 기어우승 과자님 아까 말씀하신 것처럼 뭐 게임, 비디오 게임 아니면 뭐 개인 핸드폰 가져온 거 이런 거 말고 뭐 할 게 있나요? 할 게 없을 것 같아. 요즘은 저걸 많이 해요. 그 유튜브가 워낙 잘 돼 있으니까 유튜브로 거의 유튜브 보는 친구들이 대부분이고 그걸 보면은 이제 유튜브도 우리 이제 야구에 관련된 것들 이렇게 하면은 나도 이제 보면은 요즘 이제 스프링 캠프가 한참인데 저는 개인적으로 그 일본 프로 야구를 되게 좋아해서 그러네. 이런 걸 보면은 이렇게 일본 이런 상황들이 되게 뭐 MPB 뭐 이런 소식들, 또 WBC 소식들 뭐 이렇게 나오고 있네. 요미우리, 지바롯데, 야쿠르트 뭐 이런 것들 이런 게 많아요. 저는. 이런 것도 요즘 다. 류현진 야구 인생에서 가장 각 잡고 던진 경기 뭐 이런 것도 그러네요. 네. 대부분 이제 다 야구예요, 야구. 그렇구나. 류현님은 진짜 야구밖에 모르시는데요. 아니 골프 은근히 안 뜨는데? 골프는 겨울엔 지금 뭐 생각을 아예 안 하니까 아예 안 보지. 그렇습니다. 뭐 그렇습니다. 네. 네네네. 맞죠. 진짜 시간 보내기 어려워서 비디오 게임 하는데 좋은 대안이다. 다른 것보다 낫다. 얘기를 하셨는데 저도 역시 또 그렇게 생각을 합니다. 어쨌든 뭐 저희 또 이제 오늘 또 주제들이 있으니까 또 하나씩 얘기를 나누면서 소개를 해드리도록 하겠습니다. 자, 일단은 저희 기아 타이거즈 이야기 굉장히 또 오랜만에 말씀을 드리는 것 같은데요. 일단 기아 타이거즈의 5선발 경쟁 이제 임기영이냐, 김기훈이냐, 윤영철이냐 이렇게 3명의 후보 저희가 좀 압축을 해서 일단은 말씀을 좀 드릴 수 있겠습니다. 자, 뭐 지금 보니까 기아 마운드의 키 이제 윤영철 선수라고도 볼 수 있을 것 같은데 물론 이제 신인 선수가 또 키라고 하면 조금 그렇긴 하지만 얼만큼 또 기아 팬분들이 그리고 또 이제 프런트 이 선수단에서 관심 또 기대가 큰지를 좀 알 수 있는 그런 부분인 것 같습니다. 윤영철 선수의 보직에 따라서 다른 선수들의 또 선발 불펜 구성이 좀 달라질 수 있을 것 같은데요. 이 윤영철 선수 일단은 좌완 투수이고 또 구위와 멘탈까지 갖췄다라는 평가가 지배적입니다. 그리고 또 이제 즉시 전력감이라는 얘기까지 듣고 있는데 위원님이 보시는 이 윤영철 선수 또 어떤 선수인지 좀 간단하게 좀 들을 수 있을까요? 뭐 한마디로 말해서 너무나도 좋은 선수 또 기대가 많이 되는 선수 또 즉시 전력감 뭐 지금 앞서 이제 도기자가 많이 설명을 한 부분이 그대로 이제 뭐 묻어나는 그런 선수기는 하는데 저는 신인 선수들은 잘 믿지 않습니다. 그렇다고 해서 기용을 안 한다는 게 아니에요. 많은 기대를 하지 않는다는 거죠. 우리가
아마도 뭐 신인 때부터 엄청난 활약을 했던 선수들도 있지만 네. 그렇지 못한 선수들이 더 많다는 사실은 알고 계시잖아요. 그렇죠, 그렇죠. 다들. 단적인 예로 저는 정말 제 마음을 조금은 그 흔들어 놓을 수 있는 선수가 흔들어 놨던 선수가 김진욱 선수였어요. 김진욱 선수 롯데자이언츠에 네. 너무 시원시원하게 던지는 거예요. 고교 시절부터. 이거는 일단은 뭐 이 선수가 가지고 있는 뭐 구위나 뭐 여러 가지 측면을 놓고 봤을 때도 네. 이건 프로에서도 충분히 가능성이 있겠다. 이런 생각을 가졌는데 이게 프로에 입단하고 나서 프로에서 던지다 보니까 김진욱 선수가 뭐 좀 생각이 좀 많아졌는지 아니면은 고등학교 때와 똑같이 던지지 않는 모습이 좀 비춰지더라고요. 그렇죠. 그러다 보니까 지금 한 2년 정도 고생을 좀 하고 있는 상황이잖아요. 그렇죠, 네, 그렇죠. 그래서 이거는 정말 뚜껑을 열어봐야 되는구나. 맞습니다. 역시 이제 신인 투수 그리고 신인 선수들 같은 경우에는 상수가 아니고 변수다. 또 최근호님께서도 말씀을 해주셨는데 진짜 기대 이상으로 잘해주면 너무나도 이쁘지만 또 못한다고 해서 또 너무 큰 비난을 했을 경우에는 또 선수가 또 주눅이 들 수 있는 그런 상황이라고도 생각이 좀 드는데요. 점중이님, 안의원님 예전에 김도영 선수 시범 경기 때 엄청 잘할 때도 못한다고 했을 때 아무도 안 믿고 욕했는데 결국 안의원님 말대로 또 이 성적이 그렇게 또 좋지는 못했죠. 신인은 또 신인인가 봅니다. 이렇게 말씀을 하셨고 장성호 위원님도 윤영철 선수에 대한 평가로 김진욱 선수 프로 오기 전의 모습을 보는 것 같다고 하는데 윤 선수의 재구는 어떨지 또 궁금하네요. 얘기를 하셨어요. 성호 형도 그러니까 뭐 비슷한 거예요. 야구를 보는 눈은 좀 비슷한데 근데 이제 김진욱하고 윤영철의 스타일은 조금 다르죠. 김진욱은 고교 레벨에 있는 선수들이 공략하기에는 너무나도 좀 강한 구위를 앞세웠던 투수였다라고 하면 윤영철은 뭔가 좀 다른 것들을 더 좀 갖추고 있는 전체적으로 좀 완성도가 높다. 좀 변화구의 퀄리티도 좀 높고 그래서 윤영철 선수를 조금 더 기대할 수도 있을 거예요. 근데 이제 팀도 잘 만나야 돼요. 팀 운도 좀 따라야 돼. 그렇죠. 왜냐면 롯데는 약간 좀 하위권에 계속 있다 보니까 그런 게 좀 있었고 기회를 좀 많이 받을 수 있었고 또 이제 뭐 기아 같은 경우는 이제 뭐 중상위권을 노려볼 수 있는 또 우승도 또 노려봐야 될 그런 팀이기 그렇죠. 때문에 그런 것도 또 우리가 좀 생각을 해야 되는데 일단 기아 하면은 선발이 외국인 2명 양현종까지가 확정. 이의리 선수도 또 있고. 근데 이제 그 이후에 이제 이의리도 있고 뭐 임기영도 있고 김기훈 뭐 윤영철 뭐 굉장히 좀 경쟁력이 있고 괜찮은 투수들이 많이 있어요. 네, 많이 있기 때문에 분명히 기회는 줄 겁니다. 기회는 분명히 돌아갈 거고 과연 이제 윤영철 선수가 그 압박감을 어떻게 이겨내느냐 무대 자체가 아예 달라버리니까. 그렇죠. 그게 김도영 선수 우리가 시범 경기 봤을 때 이제 시범 경기 끝나고 나가지고 사실은 뭐 지금 지났으니까 말씀드리지만. 사실 별거 아닌 것 같다고 딱 얘기를 했었어요. 그렇죠. 위원님이 그러셨죠. 네. 그래가지고 댓글로 저놈은 야구를 볼 줄 모른다. 뭐 이런 얘기를 많이 들으셨단 말이에요. 일단 뭐 이랬는데 결국은 나중에 이제 시즌을 마치고 나서 이제 만나서 이제 뭐 식사하면서 얘기하다 보니까 뭔가 하려고 하는 해보려고 하는 그 마음이 투수를 상대로 공략하는 방법도 달라지고 약간 달라진다는 거예요. 왜냐면 뭔가를 보여주려면은 뭐겠어요? 결과를 만들어내야 그렇죠. 되잖아요. 근데 공격에서 볼넷은 결과가 아니라고 생각을 해. 아하. 안타, 홈런, 타점이라는 기록을 만들어내야 내가 뭔가를 했구나라는 걸 어필을 한다라는 생각을 하니까 그냥 들어오면 치는 거야. 이게 스트라이크인지 유인구를 던지는데도 그냥 승부구처럼 그냥 공략을 하니까 이게 안 맞아 떨어진 거예요. 그러다 보니까 이제 점점 기록이 안 좋아지니까 얘가 이제 막 마음이 쫓기고 막 좁아지고 이러다 보니까 결국은 한 시즌 다 갔다는 거예요. 그렇습니다. 그래서 정말 경험이 너무나도 중요하고 왜 메이저가 초특급 신인들도 사실은 바로 메이저에 직행하는 경우가 드물잖아요. 거의 잘 아시잖아요. 네네네. 왜 마이너에서 자꾸 그렇게 이걸 경험을 쌓고 자꾸 거기서 이제 좀 경기를 많이 뛰게 하는지 활약을 하고 나서 올려야 되는지를 이게 선진야구가 괜히 선진야구가 아니에요. 진짜 내가 생각해 보면 미국은 왜 저렇게 하지? 왜 저렇게 하지? 굳이 이러면 한 3, 4년 지나면은 결국 그게 올바른 방법이구나라는 거를
느낀다니까. 그러게 이게 지명되고 나서 또 바로 다음 해부터 프로에서 1군 무대에서 뛴다는 게 정말 어려운 일이구나라는 걸 좀 알 수 있는 것 같은데 지금 뭐 맥콜러버님 작년 혹사 이슈가 있으니 관리하면서 오래 썼으면 합니다. 관리해주면서 써야죠. 윤영철 2929님께서 말씀하셨습니다. 이 고교 시절에 말씀하신 것처럼 많은 투구를 또 했기 때문에 마무리 훈련에서는 투구하지 않았고요. 이제 캠프에서 서서히 이제 투구를 시작하면서 구위를 끌어올릴 예정이라고 하는데 일단은 김종국 감독은 선발 투수로 경쟁력을 보여줄 것으로 또 기대를 하고 있다고 합니다. 이 5선발 경쟁 저희가 지금 뒤에 보여드리고 있습니다만 아무래도 이제 베테랑 임기영 선수가 조금 앞서 있다고 볼 수 있을 것 같고 또 지난해에 또 잘해줬었던 이제 김기훈 선수도 있고 또 이제 윤영철 선수까지 과연 어떤 선수가 이 한 자리를 또 차지할 것 같은지 또 위원님의 의견도 또 궁금합니다. 어떻게 생각하세요? 나는 임기영 선수는 일단은 뭐 승과 패가 조금 벌어지기는 했는데 평균 자책점이 그렇게 나쁜 편은 아니에요. 그렇죠. 타고 투조 현상에서 4점대 초반이면은 그 임기영 선수는 5선발로서는 저는 괜찮다고 봐요. 제구가 굉장히 좋은 선수니까. 근데 이제 최지민 선수도 있잖아요. 아 그러네요. 네. 왼손 투수들이 갑자기 확 늘어났어. 그래서 좋은 경쟁이 될 것 같습니다. 근데 그 좋은 경쟁이 결정이 나야 팀적으로는 운영하기가 좋죠. 하루빨리 결정이 나야지. 근데 뭔가 자꾸 뭐 6선발, 7선발로 뭐 대기한다 이러면은 자꾸 뭔가를 바꿔야 되는 쪽으로만 생각이 들지. 근데 잘 돌아가는 팀, 잘 나가는 팀들을 보면은 이미 고정이야. 딱 이제 정해져 있어. 그러니까 이제 끝까지 캠프 끝까지 경쟁이다 이러면 선수들이 또 몸을 만드는 데 있어서도 조금 어려움이 있을 것 같다는 생각도 좀 들어요. 그렇죠, 네. 말씀하신 것처럼 지금 이제 김종국 감독은 어떤 그림을 지금 가장 원하고 있느냐? 윤영철 선수가 이제 5선발로 시작을 하고 임기영 선수가 롱맨 그리고 김기훈 선수가 또 필승조로 또 들어가는 것을 좀 기대를 하고 있다 이렇게 얘기를 하는데 장현식 선수가 지금 시즌 초반 복귀가 좀 어려운 상황이기 때문에 김기훈 선수처럼 이제 강력한 구위를 가진 선수가 이제 가운데에서 불펜 투수로 또 던져주기를 원하고 있는 것 같습니다. 만약 윤영철 선수까지 불펜에 들어가게 된다면 아까 위원님이 말씀하신 것처럼 좌완 이 요원들이 너무 많아진다. 뭐 이런 생각을 좀 하고 있는 것 같더라고요. 윤영철은 불펜보다는 선발이 정말 어울리는 투수라고 생각을 합니다. 김기훈과 윤영철을 놓고서 어떤 선수가 불펜으로 가야 되냐 필승조로 저는 김기훈 선수 선택하죠. 윤영철은 선발로 적합한 선발에 굉장히 잘 어울리는 선수라는 느낌을 받고 있고 그렇죠. 김기훈 선수는 구위 자체가 굉장히 강하기 때문에 저는 불펜으로도 굉장히 좀 적합하다. 저는 그렇게 생각합니다. 아 그래요. 근데 이제 위원님 전 예전에 해주셨던 말씀이 또 기억이 납니다. 이제 1군에서 젊은 투수들 올려놓고 선발 준비 시킨다 하면서 뭐 그냥 이렇게 쓰는 것보다는 아예 그냥 2군에서 쭉 이제 선발 수업을 오래 받는 게 더 나을 수도 있다. 이런 말씀하셨던 게 예전에 이제 문동주 선수 1군에서 이제 한화가 1군에서 이제 키운다고 했을 때 그 얘기하셨던 게 기억이 나는데 윤영철 선수는 좀 어떻게 생각하세요? 윤영철은 조금 다른 것 같아요. 윤영철은 오히려 저는 문동주하고 윤영철을 놓고 비교를 하면 문동주는 더 가다듬어야 되는 경험도 더 필요하고 그리고 이게 경험이라는 거는 뭐 투구 수도 있고 경기 수도 있고 자꾸 이런 것들이죠. 이게 복합적인 거를 말씀드리는 거고 윤영철은 말 그대로 적응이 문제인 것 같아요. 이미 이 선수는 어느 정도 완성이 돼 있는 선수라고 저는 보여집니다. 그래서 이 적응력에 어느 정도 이제 이 문제가 좀 있을 텐데 이것만 이제 해결이 된다고 하면은 윤영철 선수는 충분히 선발로서 저는 가능성이 있다고 생각을 해요. 그러시구나. 그러니까 이게 잠재력 같은 면에 있어서는 뭐 문동주 선수가 조금 더 앞서 있을 수는 있겠습니다만 일단 현재 완성도 면에서는 윤영철은 적응만 하면 1군 무대에 적응만 하면 지금 뭐 당장 통할 수도 있는 그런 자원이다. 또 이렇게 보시는 것 같은데요. 근데 이제 뭐 가끔 이제 그런 얘기 하잖아요. 어떤 얘기? 기자가 이제 위원님이 예전에 그 했던 말 중에 생각이 나는 게 있는데요. 이 얘기하면 나는 아무것도 생각이 안 나요. 나는 뭔 얘기를 했는지를 몰라. 근데 얘기를 해서 이제 내가 얘기를 하다 보니 문동주 예전에 한번 이 얘기를 했던 기억이 나는 거지. 몰라. 그래도 기억이 나신다는 게 또 어딥니까? 말하다 보니까 기억이 나는 거지. 알겠습니다. 지금 문동주 선수 얘기가 나와가지고 또 마지막으로 하나만 더 여쭤보자면 이제 고등학교 시절에 이제 김서현 선수 또 이제 역시 한화에 또 지명된 선수 아니겠습니까? 김서현 선수와 윤영철 선수를 또 비교한다면 또 어떤 선수가 조금 더 우위인지 뭐 이런 것들도 또 이 질문으로 또 들어와 있네요. 이거 진짜 되게
좀 어려운 그건데 한번 터지면 진짜 김서현은 뭔가 이 상품성이 더 좋은 것 같아. 왜냐하면 뭐 구속도 엄청 파이어볼로에다가 그렇죠. 뭐 강력한 뭔가 좀 임팩트가 있는 캐릭터도 되게 진짜 독특하더라고요. 약간 뭐라고 해야 되지? 쫄지 않는 그런 느낌이랄까요? 그러니까 네. 그런 게 본인의 상품 가치를 더 끌어올릴 수 있는 그런 그 외적인 퍼포먼스를 이미 입단 전부터 보여줬던 선수이기 때문에 그렇죠. 이 선수한테도 되게 기대가 되고 또 김서현은 한화라는 팀에 지금 있기 때문에 한화에서 막 8이닝 1실점 승리 이러면 뭐 더 막 부각되고 막 그렇죠. 이러잖아. 단번에 이제 또 스타가 될 수가 있죠. 그러니까 그런 그 좀 주위에 이런 것들이 좀 있는 것 같아요. 김서현 선수는 윤영철 선수는 말 그대로 그냥 실력, 기량. 그래서 이제 한국 시리즈 1차전 과연 이 두 선수를 놓고서 써야 된다. 네. 하면은 너는 누굴 쓰냐? 글쎄요. 저는 아직 그래도 김서현 선수나 윤영철 선수나 이제 보여준 게 없기는 한데 한국 시리즈 1차전이면 사실 진짜 엄청 큰 무대잖아요. 그래서 좀 더 심장이 큰 선수가 낫지 않을까? 저는 그래서 김서현 선수. 근데 지금 댓글창에 하나가 한국 시리즈 어떻게 가냐고. 그런 얘기 있잖아요. 왜 비율을 또 이렇게 하셔가지고 붙었어. 그러니까 네. 만약에 붙었어. 네. 한화 83승. 네. 기아 한 5승. 하여튼. 너좀 네, 올라갔어. 네. 위원님은 그럼 어떻게 해요? 윤영철. 윤영철이다. 나는 투수는 선발은 무조건 안정감이야. 안정감. 무조건 안정감이야. 선발은. 그러니까 왜냐면 선발을 뭐 한 50개 뭐 이렇게 생각하는 게 아니라 얘는 본인이 던질 수 있는 100개, 110개, 120개의 투구수를 채우고 내린다는 생각으로 등판을 시켜야지. 이걸 중간에 자꾸 어떻게. 근데 중간에 뭐 뜻하지 않은 상황들이 돌발 상황이 나올 수도 있겠죠. 그렇죠. 부상이 될 수도 있고 또 갑자기 또 타구에 맞은 부상이 있을 수도 있고 투구 도중에 몸이 불편할 수도 있는 거고 근데 그날따라 갑자기 막 제구가 흔들릴 수도 있는 거고 뭐 그런 돌발 상황이 있긴 하지만 그래도 선발은 안정감이 우선이다. 그렇습니다. 저는 이제 윤영철. 이 윤영철 선수의 또 이제 완성도, 안정감 이런 부분에 있어서 굉장히 또 높은 평가를 하고 계시니까요. 하나 팬분들이 잠깐 좀 설레셨나? 한국 시리즈 얘기를 제가 제 입으로 감히 꺼내가지고. 또 뭐 조만간 또 될 수도 있죠. 언젠가, 2018년에 언제 될지 3등 할지도 누가 알았습니까? 모른다니까. 그렇습니다. 네. 열어봐야 돼. 어쨌든 뭐 저희가 기아 타이거즈의 이제 5선발 경쟁 얘기를 하면서 이제 윤영철 선수에 대해서 조금 더 자세하게 한번 얘기를 나눠봤는데요. 그만큼 이제 팬분들께서도 기대는 많이 하고 계시지만 또 너무 부담은 또 안 주려고 하시는 모습이 또 채팅창에서도 읽혀지기 때문에 이 선수 참 애지중지하면서 또 키우겠구나라는 생각도 좀 드는 것 같습니다. 자, 저희가 이제 또 댓글 한번 좀 얘기를 나눠보도록 하겠는데요. 선발이 통하려면 자신만의 확실한 변화구 구종이 있어야 된다. 커맨드가 또 뛰어나야 된다. 삼성사랑님께서 얘기를 하셨는데 유님도 이렇게 또 생각하시는 거예요? 그럼요. 네네. 구종이 뭐 사실 구종이 좀 다양한 게 좋죠. 근데 또 우리 그 이지학 선수 얘기하면 스피치를 가지고 지금 몇 년 동안 계속 하는 경우 그러게 드문 경우죠. 체인지업이라는 확실한 구종이 있지만 이제 서드 피치가 또 없어가지고 고생을 또 많이 했잖아요. 조금 뭐 그런 상황도 있기 때문에 뭐 또 이것도 이제 말꼬리 잡고 이제 늘어지기 시작하면 사실 한도 끝도 없어. 그치. 근데 선발은 진짜 말 그대로 좀 뭐 좀 구종도 좀 다양하고 제구도 좀 안정감 있고 이런 선수들이 이제 맞는 게 가장 좋죠. 왜냐하면 그 선수들이 제일 9이닝 중에 제일 긴 이닝을 소화해 줘야 되는 포지션이니까. 그렇죠. 네. 그래서 좀 다양하고 제일 잘 던지는 투수가 선발 투수 맞는 게 제일 베스트죠. 그러니까 이게 레퍼토리라는 게 사실 한 바퀴 돌 때, 또 두 바퀴 돌 때, 세 바퀴 돌 때 또 이렇게 좀 다르게 가져가야 되잖아요. 선발 투수들 같은 경우에는 그렇기 때문에 이제 다양한 구종이 요구가 되는 게 아닐까 또 싶습니다. 김서현 선수 실현 가능성은 뭐 일단은 어려워 보이지만 50세이브라는 목표로 세우는 발언 이것도 저는 진짜 자신감이 또 느껴지더라고요. 이 김서현 선수가 캐릭터가 진짜 요즘 친구들처럼 자신감이 또 넘치고 뭔가 내가 뭔가 또 해내겠다 이런 모습을 보여주니까 하나 팬분들께서도 되게 좋아하시더라고요. 그러니까 이렇게 좀 뭐라고 해야 될까? 자신감을 보여준 신인이 최근 동안 또 이렇게 없었다라는 이 캐릭터성에 또 많이 주목을 하시는 것 같은데 이 김서현 선수가 일단은 뭐 마무리 투수 뭐 혹은 이제 불펜 투수 이렇게 또 생각을 하고 있는 것 같더라고요. 어떻게 보세요? 본인이 일단 본인 생각도 좀 들어봐야죠. 본인이 원하는 분명 포지션이 있을 거고. 아무리 욕심도 또 있는 것 같다. 이구님 얘기를 하셨는데. 근데 이제 구단 입장에서는 선발로 또 필요한 선수라고 또 판단을 할 수도 있는 거고.
그래서 아마 그건 좀 풀어봐야 될 것 같은데 일단은 저는 진짜 김서현도 그렇고 문동주도 그렇고 올해 정말 마운드의 키는 두 선수가 쥐고 있다고 봅니다. 예, 쥐고 있다고 봐요. 저는. 문동주가 또 선발해서 또 이제 김서현 선수가 또 뒷문에서 두 이렇게 딱 막아주면 얼마나 좋을까. 두 선수가 얼마나 좋은 활약을 할지. 문동주는 뭐 비록 이제 내년 되면 이제 2년 차긴 이제 올해는 이제 2년 차긴 하지만 네. 지난 시즌의 경험이 분명히 약이 됐을 겁니다. 그렇죠. 네, 네. 그래서 이제 몸 관리하는 것도 그렇고 훈련하는 방법 그리고 매일매일 운동을 하고 경기를 해야 되는 프로 무대에서의 자신만의 루틴 이런 것도 시행착오를 분명히 겪었으니까 이제는 뭐 1년이라는 뭐 길지 않은 시간이기는 하지만 어느 정도 자기만의 그런 것들 노하우들이 좀 생기지 않았을까. 그래서 문동주 선수도 올해 상당히 기대가 되고 김서현 선수마저 만약에 두 선수가 정말 자리를 잡는다면 그러면은 정말 하나 이글스 팬들은 뭐 나는 행복합니다. 이거 계속 해야 돼. 그러니까 이 미래를 또 바라볼 수 있는 또 이제 이 프랜차이즈 선수가 또 생기는 셈이니까 또 많이 기대를 하실 것 같다 생각이 좀 듭니다. 기아 윤영철 선수는 좋은데 윤영철의 능력을 끌어올려줄 포수가 또 부족해 보여서 참 아쉽다. DKSG님 말씀을 하셨는데 또 사실 생각을 해보면 좋은 투수들은 또 본인의 능력만으로도 또 이제 경기를 운영해 나갈 수도 있을 거라는 생각이 좀 듭니다. 포수는 이제 프런트의 몫입니다, 진짜. 네, 지난 시즌에 사실은 영입을 해야 되다. 저 역시도 지금도 좀 아쉽죠. 네. 박동원 선수를 또 결국 놓쳤고. 뭐 물론 기존에 있는 선수들이 들으면 기분 나쁠 수도 있겠지만 그 선수들보다 좀 더 그 기량이나 검증이 돼 있는 선수들이 있었음에도 불구하고 결국은 그걸 놓치는 바람에. 그러게요. 네. 여행가고파님도 젊은 선수들한테는 포수가 중요한데 그 점에서 아쉽죠. 원태인 선수 성장에는 강민호 선수가 또 있었다. 또 이런 얘기를 해주셨습니다. 저희가 또 이제 두 번째 주제로 한번 또 슬쩍 넘어가 보도록 하겠는데요. 저희가 이제 두 번째 주제는 이제 원태인 선수에 대한 이야기 한번 또 준비를 해봤습니다. 자, 원태인 선수가 한 단계 발전을 위해서 투구폼 변경을 또 예고를 했는데요. 이제 비시즌 동안 미국 플로리다에서 일찌감치 또 개인 훈련을 진행을 하고 있습니다. 뭐 KT 위즈의 소영준 선수, 고영표 선수 등과 함께 미니 캠프를 꾸리면서 따뜻한 곳에서 부지런하게 몸을 만들었고 이 사이에 뭐 막 아롤디스 체프먼 만나가지고 이제 사진 같이 찍은 게 또 화제가 되기도 했었던 거 저도 기억이 나는데요. 아시다시피 이제 원태인 선수 이제 WBC 대표팀에 또 발탁이 됐는데요. 이제 KT 위즈에서 뛰었던 뭐 데스파이네 선수와도 함께 운동을 하고 아까 말씀드린 샌디 알칸타라 선수 뭐 쌍용상 올 시즌에 또 수상한 선수 아니겠습니까? 알칸타라를 만나기도 했고 체프먼도 받고 이제 빅리그 최고 투수로부터 조언도 받고 또 이제 알칸타라로부터 제가 그게 기억이 나요. 알칸타라가 올 시즌에 싸이영상 받은 선수잖아요. 요 선수한테 이제 체인지업 그립을 전수받았다. 뭐 이런 얘기까지 나와서 많은 삼성 팬분들께서 지금 기대를 하고 계셨는데 미국에서 느낀 점, 이 원태인 선수가 그런 얘기를 했다고 합니다. 나는 우물한 개구리였구나 라는 것을 깨달았다. 더 열심히 야구를 해야 할 것 같다 라는 생각을 했다 라는 얘기를 했는데 원태인 선수가 이런 생각을 또 어떻게 하게 됐을지 또 배경이 좀 궁금합니다. 위원님 이런 생각을 어떻게 했을까요? 일단은 이제 이 데스파이네 선수가 본인이 이제 메이저 출신이기도 하고 그리고 또 겨울에 본인이 몸을 만드는 곳에 이제 이런 그 메이저 선수들이 온다는 거를 뭐 해마다 계속 봤으니까. 네네. 그러다가 이제 소영주 선수한테 먼저 고영표 선수한테 먼저 얘기를 했대요. 우리 집에 와서 생활해라. 있는 동안에. 그래서 이제 소영주 선수하고 고영표 선수하고 이제 또 소영주 선수가 이제 원태인 선수한테 얘기를 해서 같이 가자. 가서 너무 좋은 기회잖아요. 그렇죠. 그래서 일단 잠자리는 해결을 했대요. 그 집에서 자니까 이제 먹고 이제 생활하고 하는 거는 물론 뭐 돈이 좋네요, 들어갔겠지만 그래서 여튼 이제 나름 이제 한국에서는 어느 정도 그 올라와 있는 선수들끼리 갔는데 이거 직접 보니까 이 선수들 운동하는 방법이나 실제로 공을 던지는 모습이나 이런 걸 보니까 이거 완전 애기구나. 메이저리거들은 다르구나 이런 느낌. 완전 애기구나 이런 생각을 딱 가졌대요. 이 공을 가지고 행여나 무슨 뭐 해외 진출에 대한 꿈? 거기서 이건 해외 진출은 이거 아무나 할 수 있는 게 아니구나라는 거를 느끼면서 진짜 열심히 해야겠구나. 내가 정말 저 위치까지 가려면. 이게 생각의 자체가 나는 그 생각을 갖는다는 것 자체가 이미 미국에 지금 투자해서 간 그걸
다 걷어들였다고 나는 어. 생각을 해요. 그 생각 하나만을 가져온 것만으로도 이게 투구 폼의 변화, 뭐 약간의 변화를 줄 수는 있겠죠. 네네네. 약간의 변화를 줄 수는 있겠지만 생각이 바뀌기 때문에 몸이 바뀔 겁니다. 많은 것들이 아마 바뀔 겁니다. 아 진짜 동기부여에 있어서도 굉장히 큰 도움이 됐을 것 같다는 생각이 좀 듭니다. 그래서 이 비시즌 비활동 개인 캠프가 이만큼 중요한 거예요. 그러게요. 이게 결국은 데스파이네 선수의 도움으로 물론 이렇게 뭐 좋은 그런 경험을 하고 돌아온 거지만 많은 선수들이 근데 이제 뭐 비용이 사실 부담 많이 되지. 그러니까요. 정말 많이 되지 비용이. 근데 이제 참 이게 정말 중요한 것 같아. 그래서 자신에 대한 또 투자라고 또 생각을 하니까. 그렇죠. 네. 저 세 선수는 사실 지금 결혼을 다 했는지는 모르겠는데 다 미혼일 거예요. 아마 다 미혼이지 않나? 네. 그러면은 뭐 투자 충분히 하지. 업데 다 이제 뭐 한 3억 이상의 연봉 받는 선수들인데 뭐 그 정도는 뭐 얼마든지 투자하지. 아 그렇습니다. 지금 뭐 댓글 질문으로 위원님은 실제로 메이저리그 선수 누구 본 선수 있냐는 또 질문이 있는데 누구 본 선수 있으세요, 위원님? 같이 팀으로 훈련을 그 팀원으로 했던 선수. 메이저리그에서 뛰었다가 네네네네. 뭐 루크 스캇. 스캇 그렇지. 그렇고. 모르겠다. 근데 뭔가 달라요? 뭐 훈련하는 건 왜 이렇게 달라요? 이 프라이드가 있어. 프라이드. 이 자존심이 나 메이저리거야 이런 프라이드. 그게 엄청나. 그리고 우리 이제 젊은 선수들은 메이저리그에서 왔으니까 저 선수의 저런 걸 좀 벤치마킹 해야지 막 이렇게 해서 막 따라하기도 하고 막 국내 선수들 이런 선수들도 많지. 네네. 아니 근데 직접 본 거 이제 경기하는 것만 제가 많이 봤지. 뭐 이렇게 실제로 저렇게 뭐 원태인 선수나 같이 훈련하거나 이러진 않았고 그런 거는 없었어요. 그렇습니다. 네. 지금 이 댓글로 여행가고파님이 위원님이 보시기에 원태인 선수의 가장 큰 장점은 뭐냐고 또 이렇게 질문을 하셨습니다. 위원님 어떻게 생각하세요? 저는 원태인 선수 나름 내구성이라고 생각을 해요. 내구성. 그러니까 부상 때문에 빠지는 타입은 아니에요. 그치, 큰 부상도 없었죠. 네, 그런 거는 아닌데 이제 주위에 뭐 구속 저하라든지 이거는 뭐 체력적인 문제이기 때문에 또 원태인 선수는 로테이션을 계속 잘 지켜주고 벤치가 무리수를 두지 않을 수 있는 그런 투수. 저는 그것만으로도 굉장히 높게 평가하는 바입니다. 그러니까 계산이 서는 선수라는 말씀을 또 해주시는 것 같습니다. 벤치에서 생각을 할 때도 고영표 선수는 아기도 있어요. 그렇구나. 죄송합니다. 난 모르지 뭐. 고영표 선수는 이제 큰 투자를 해가지고 또 미국 갔네요. 네. 어쨌든 원태인 선수도 미국에서 따로 할 일이 없다 보니까 고영표, 소영준과 야구 이야기만 2-3시간씩 했다고 합니다. 서로 의견을 나누면서 이제 다가오는 시즌에 대한 방향을 좀 설정을 했고 안 좋은 습관, 이 투구 폼에 있어서 안 좋은 습관을 좀 없애기로 했는데 그러다 보면은 큰 거부감 없이 투구 폼을 정립할 수 있을 거라 생각한다 이런 얘기를 했는데요. 원태인 선수 요 투구폼 변화 좀 걱정하시는 분들도 있습니다. 더 나아지려고 하는 것은 굉장히 칭찬받을 마음가짐이지만 투구폼 변경 진짜 잘 돼야지 아니면 어떤 선수들처럼 큰일 나죠. 이상님께서 또 이제 걱정을 해주셨는데 저도 반대예요. 위원님도 반대. 네. 어떤 그 뭐 폼을 바꿨다, 폼의 변화를 줬다 했을 때 성공하는 선수 난 거의 잘 보질 못했어. 이거는 폼의 변화, 그러니까 원태인 선수가 그렇게 말을 잘하는 선수는 아닙니다. 그거 알고서 좀 약간 걸러서 얘기를 하세요. 그게 폼이라는 게 투구 폼의 변화를 준다는 단순한 얘기일 수도 들릴 수도 있겠지만 본인이 투수라는 데에서 좀 변화를 주겠다. 훈련 방법, 아니면 뭐 루틴이라든지 뭐 식습관, 뭐 이런 것들까지도 먹는 거 보고 깜짝 놀랐대요. 먹는 거 보고 우리 뭐 제가 제 입으로 먹는 거 갖고 얘기하는 건 진짜 아닌 것 같은데 이 진짜 음식 참는 거라든지 이게 그러니까 뭐 예를 들어서 피자를 이렇게 먹는데 피자에 물 마시면서 피자 먹는 거 쉽지 않거든요. 콜라를 안 먹어요. 그러니까 그것도 쉽지 않거든요. 그런 게 있대요, 막. 그 닭가슴살하고 샐러드만 이만큼 있는데 여기 소스도 안 뿌리고 그것만 먹는 드레싱도 없이 그것만 이 선수들은 이 기간 동안에
그리고 물 마신대. 아무것도 아니 그냥 탄산음료 안 하고. 이게 자기 관리네요. 이런 게. 그러니까 그런 게 이래서 이런 생각이 딱 든다는 얘기인 거야. 그럼 오늘 원태인 선수도 진짜 이런 이 마음가짐이라든지 아니면 이제 몸 관리, 자기 관리 이런 방법을 또 이 느끼고 이제 시즌 중에 또 이 적용을 한다면 또 더 좋은 성적을 또 기대할 수도 있겠네요. 그러니까 뒤에서 코치가 야 연습 좀 해. 야구 좀 해. 좀 열심히 좀 해. 내가 가서 할 건데. 할 필요가 없다니까. 그러네. 태인은 가서 지가 직접 지 눈으로 보고서 이거 이래서는 안 되겠구나. 이거는 안 된다. 자기가 자기 입으로 한 거 아니야. 자기가 느끼는 게 사실 중요하다. 다 해봐야 경험을 해봐야 된다니까. 굳이 뭐 코치가 진짜 미국 잘났네. 가서 야 좀 웨이트 좀 해. 밥 좀 먹어. 할 필요가 없다니까. 내가 먹어야겠네. 웨이트 해야겠네. 이렇게 느끼는 게 더 중요하다. 힘 키우려면 먹고서 웨이트를 해야 되고 이거 경험이 제일 중요한 거야. 그렇습니다. 위원님도 선수 시절 때 다이어트 하셨냐는데요? 붙자는 거야 뭐야? 누구야? 어떤 분이셔? 위원님은 선수 시절 타격품 변경 많이 하셨을까요? 또 이런 질문도 있습니다. 위원님은 하던 대로? 다이어트는 없고요. 다이어트는 아예 없고 다 하던 대로. 그냥 그랬죠. 그렇습니다. 다이어트는 있을 수가 없지. 그래. 탄수화물 자제하고 탄산 자제하고 밀가루 자제하고 러닝 훈련 꾸준히 하고 이러면은 진짜 건강해지긴 하겠더라고요. 그러니까 제가 예전에 저는 뭐 이제 선수는 아니지만 저도 예전에 다이어트 한다고 물론 지금은 아니지만 예전 엄청 쪘을 때 그때 저도 밀가루 그다음에 설탕 카페인, 알코올 이렇게 4개를 안 먹어보려고 노력을 한 적이 있었거든요. 그랬는데 이게 하면은 건강해지거든요. 몸은 건강해지더라고요. 근데 문제가 뭐냐면 성질이 더러워집니다. 진짜 사람이 예민해지고 틱틱거리게 되고 이래가지고 내가 이럴 바에는 내가 뭐 선수도 아니고 그러면서 이제 다시 먹기 시작하니까 또 사람이 이렇게 유해졌는데 이 선수들이 이제 몸이 자산인 또 선수들이니까 그렇게까지는 그거는 아닌 것 같아. 나는 그냥 뭐 탄수화물이든 단백질이든 뭐 식이섬유든 골고루 먹고 운동 열심히 하고 운동하면은 그게 제일 베스트인 것 같아. 뭐 우리가 무슨 그래 지금 뭐 나이가 이제 45인데 뭘 다이어트야 다이어트는. 그래 맞습니다. 저도 그렇게 생각을 합니다. 어쨌든 또 마지막으로 삼성 라이온즈 얘기 조금만 더 해보고 마무리를 지어보도록 하겠는데요. 이제 이병규 수석 코치가 이제 삼성으로 가지 않았습니까? 이제 질롱코리아 일정을 마치고 이제 팀에 합류를 했는데 뭐 어떻게 생각을 하시는지 혹은 이제 이 박진만 감독과의 또 호흡 어떨 걸로 또 예상을 하시는지 또 마지막으로 한번 여쭤보도록 하겠습니다. 그 사진에 잠깐 올라왔는데 안 어울리긴 하더라고요. 그러니까 변경은 그 LG 유니폼 입었을 때 그 이미지가 워낙 강한 선수니까 좀 안 어울리기는 하는데 나는 박진만 감독 대행이 감독으로 딱 됐을 때 수석 코치로 수도권에 있는 모 코치를 뭐 염두에 두고 있다라고 했을 때 아마 많은 분들이 정경배 코치님 그래요. 그 얘기 있었어요. 얘기들을 많이 하셨어. SSG. 포스 시즌을 또 지금 치르고 있는 팀의 그거라고 했어요. 나는 정말 1도 고민 없이 나는 혹시 병규 형 아닐까? 이 생각을 엄청 많이 했어요. 왜 그랬냐면 경배 형? 아니야 병규 형. 병규 형? 이병 코치님이. 왜냐면은 이제 잠실에서 이제 원정 경기를 삼성이 오면 삼성뿐만이 아니라 많은 원정 팀들이 그 코치분들이 저길 많이 가셔. 그 호텔? 아니 어디? 호텔을 저기 리베라 호텔을 다들 쓰니까 그 뒤에 길 건너면 그 이상이라는 그 이자카야 집이 있어요. 그래요? 청담 이상. 거기가 이제 거의 대부분 코치님들이 경기 끝나고 늦게까지 하니까 거기 가서 이제 뭐 맥주 드시고 하시거든. 병경을 몇 번 만났어 진만 형. 둘이 같이 이게 둘만 있는 게 아니라 이제 이렇게 여럿이 있는데 너무 많이 본 거야. 오랜만 한 4번 5번 봤나? 그래가지고 그 얘기 나왔을 때 병경이겠구나. 왜냐면 두 분이 같은 팀은 아니었지만 대표팀 생활도 같이 하고 그러네요. 바깥에서 이렇게 가깝게 지내는 걸 보고서 뭐 또 그랬지. 서로 또 이제 궁합이 좀 잘 맞을 것 같다 이런 부분에 있어서 그렇습니다. 박진만 감독 과연 라벤과 호흡이 어떨지 궁금하다. 감독의 아버지면 수석은 또 어머니 스타일이어야 되는데 또 이런 얘기를 해주셨습니다. 맞아. 저도 예전에 이병규 코치님이랑 WBC 때 해설 같이 했었어요. 2017년에 모르셨죠? 저 그래가지고 그때 그 LG 팬 PD님이 막 글러브에다가 사인 받으시고 막 그랬었거든요. 그때도 진짜 뭐라고 해야 될까?
너무 젠틀하시고 어쨌든 이제 전문가시잖아요. 야구 전문가시잖아요. 그랬는데 또 저 이제 뭐 저 아시겠어요? 잘 모르시지. 근데 제가 좀 잘 부탁드립니다. 잘 부탁드립니다. 이러셔가지고 진짜 대스타인데도 참 그런 게 없네 이런 생각을 했었던 게 또 기억이 나는데 또 이제 또 삼성 라이온즈에서 또 이제 수석 코치로 또 이제 잘 활약을 해주셨으면 좋겠다. 여행 가오파님 읽어. 안치용 위원님 삼성 코치로 영입 필요하다고 봅니다 하셨는데 무조건 필요하죠. 싫다며요 현장 복귀. 이름을 끝까지 읽어봐. 안치홍 위원님이네. 나는 아니니까. 안치홍은 선수입니다. 데려가든지. 안치용 위원님입니다. 안치용 위원님. 안치홍 뭐 네. 데려가든지. 뭐. 하여튼 삼성 코치 현장 생각 없으시대요. 현장 생각 없으시죠 아직까지? 현장 생각? 진짜. 너 왜 없겠냐? 있으세요? 없으시다며 맨날. 모든 지금 나처럼 나와서 뭐 방송 활동하고 있는 막 이런 그 야구인들은 전부 다 가지고 있어. 그래요? 배운 게 도둑질인데. 하긴. 근데 생활이 안 돼. 쉽지 않죠. 쉽지 않은 게 아니야. 아예 안 돼. 아예 안 돼. 그러니까 뭐가 요게? 아예 안 돼. 그렇다고 하더라고요. 맞아. 뭐 자산이 엄청나게 많이 있어가지고 뭐 여유 있게 하지 않는 이상, 안 돼. 그래서 현장으로 안 돌아가는 게 아니라 못 돌아가는 거야. 그러니까 진짜 야구계로 다시 돌아가는 레전드들은 야구 육성 혹은 이제 지도자 이런 쪽에 진짜 뜻이 있어가지고 가시는 분들인 게 또 대부분인 것 같더라고요. 제 생각에는. 그렇지. 그래서 어느 정도만 맞으면 정말 갈 수. 왜냐면은 현장으로 돌아가는 코치들은 그거 말고는 다른 일을 할 수가 없어. 왜냐면 그것만 해야 되잖아. 계속 이제 신경을 써야 되니까. 근데 우리는 이제 뭐 이것하고 이제 프리로 다른 일도 할 수 있고 뭐 좀 여러 가지 일을 할 수 있는 선택할 수 있는 좀 여유라도 있지. 이거는 안 돼. 안 돼. 그래서 그걸 누구보다 우리가 왜 모르겠어. 그렇지요. 그러니까 다 돌아가고 싶어. 왜냐? 그 함성 소리에 선수랑 같이 땀 흘리고 흙먼지 얼마나 보람 있어. 왜 그렇게 안 하고 싶겠냐고. 간단한 거예요. 그래서 못 들어가는 거예요. 그렇다고 합니다. 어쨌든 많은 분들 또 궁금증을 또 해결을 해드렸고 그 부분이 해결이 되지 않으면 이제 안치홍 위원님의 현장 복귀는 좀 쉽지 않을 것 같다 말씀을 좀 드릴 수 있을 것 같습니다. 이제 그러다 보니까 사실은 이제 이승엽 위원 같은 이제 감독이죠. 이승엽 감독 같은 경우에도 이제 코치인 생활을 조금 안 하고 그다음에 이제 바로 감독으로 간 것도 또 어느 정도 그런 이유가 있지 않을까. 그러니까 여기도 하루 빨리 지금 그 장기 계약 안을 나한테 빨리 얘기를 해야 돼. 위원님에 대한 장기 계약, 브런치 장기 계약. 그럼 당연하지 지금. 그렇습니다. 그렇습니다. 어쨌든 오늘도 또 저희가 한 40분 동안 같이 또 얘기를 나눠봤는데 또 제가 아까 방송 시작할 때 말씀해드린 것처럼 안내해드린 것처럼 제가 다음 주 그리고 이제 13일 월요일 방송까지 이제 세 차례 자리를 좀 비우게 됐습니다. 뭐 제가 없어도 또 이제 좋은 분들이 오셔가지고 또 제 자리를 또 채워주실 거니까요. 너무 큰 걱정하지 마시고 저 없어도 이제 브런치 방송은 계속 이어지니까 다음 주 월요일 그리고 다음 주 목요일 그리고 그 다음 주 월요일까지도 또 많이 관심을 또 가져주시면 또 좋을 것 같습니다. 휴가 미국으로 가신다고? 아니요, 저 미국으로 안 가고. 왜 그런 거짓말 하세요? 저 아무 지금 계획도 없습니다. 일단은. 자, 연말이란다. 2월 말에 우리 저기 오키나와로 갑시다. 오키나와 가시는 분들 있나? 위원님 가실 거예요? 나는 일 때문에 가지. 일 때문에. 저는 못 가요. 저는 2월 말이면은 이게 일정이 안 맞네. 그러니까 아까 그래서 내가 그 얘기 하신 거구나. 일정 맞았으면 위원님 따라서 오키나와 가면 얼마나 좋아. 선수들하고 같이 식사도 하고 좀 가까워질 수 있는. 그러니까 캠프 때가 제일 선수들도 방송사한테 굉장히 호의적이야. 친화적인 시기인데. 왜 그러냐면은 뭐 할 게 없어. 그러니까. 아쉽다. 잘해줘 다. 그래서 아쉬워. 방송사들이 캠프 때 가야 될 수밖에 없는 거야. 그렇구나. 팬들도 가면은 인사도 같이 받아주고 말 걸면 이렇게 말도 같이 해주고. 그러게. 아쉽네. 일정이 안 맞아가지고 위원님 같이 따라가가지고 오실 분들 오세요. 저 오키나와에 있으니까. 알겠습니다. 그거 나중에 또 한번 말씀해 주세요. 못 갈 수도 있어 또. 못 가실 수도 있고. 이창규가 또 안 보내면 못 가는 거. 하여튼 그렇다고 합니다. 자, 이렇게 해서 저희가 오늘 방송 좀 여기서 마무리를 지어보도록 하겠고요. 저희는 또 다음 주 월요일 날 또 방송으로 다시 돌아오도록 하겠습니다. 지금까지 시청해주신 분들 모두 감사합니다. 고맙습니다.